한해가 저무는 섣달 금은밤. 묵은 해를 보내고 새로운 해를 맞이하는 발길에 비장함이 깃듭니다. 조상 대대로 이어져 온 간절한 치성. 바다를 업으로 살아가는 이들에게 가장 경건하고 엄숙한 시간. 모두가 한 마음으로 새해 첫 아침을 엽니다. 인간의 힘으로는 감당할 수 없는 대자연. 겸손히 머리 조아리며 풍어와 안녕을 기원합니다. 섬과 섬을 넘고 바다와 바다를 건너면 처절한 환경을 극복하며 살아가는 사람들이 있습니다. 그물질 한 번에 희망이 솟고 만선의 깃발 펄럭이면 환하게 웃음 짓는 나라. 끊어진 문명 대신 물결치는 평화와 공평한 자연의 섭리가 다스리는 나라. 남도 끝자락, 어부의 나라. 여수 앞바다를 에워싸고 있는 수많은 섬들. 그 중에서도 하화도, 흔히 아래꽃섬이라 부르는 이곳은 화정면을 이루고 있는 50여 개의 섬 중 하나입니다. 논농사에 취약한 거친 땅을 일궈 풍성히 키워놓은 부추가 막 수확철을 맞았습니다. 시절은 바야흐로 봄이라지만 아직은 바람 끝이 차가운 계절. 바람막이 한 군데 없이 사방이 뚫린 야산에서 이루어지는 작업이 수월할 리 없습니다. 하우스에서 키운 여린 부추가 아니라 매서운 해풍을 견디며 노지에서 자란 하와도 섬 부추. 입소문을 타고 인기가 높아져 수확을 서두릅니다. 하와는요, 이 소불이 이 바다로 둘러싸서 해풍도 맞고 태양을 많이 봐서 참 소불이 좋습니다. 건강에도 좋고 정력에도 좋고 피부에도 좋고 건강에도 좋습니다. 모든 사람들이 다 여기 하와 소불이다 그러면 솜이 전국으로 나갔고 지금 판로가 잘 되고 있습니다. 정성을 쏟은 만큼 값진 대가로 되돌려주는 자연. 물때가 아니면 가까이 하기 어려운 바다와 달리 땅은 언제라도 사람의 손을 기다립니다. 꾀부릴 줄 모르는 농부의 발자국 소리는 불모지를 깨우는 걸음이 되고 쉼없이 흘린 땀방울은 양분이 됐습니다. 자연의 녹을 받기 위해선 한시도 게으름을 피울 수 없습니다. 겨운에 잠들어 있던 땅을 깨우기 위해 평생 부려온 늙은 황소를 재촉하는 할아버지. 어르고 달래가며 밭을 일구는 모습이 오랜 친구처럼 호흡이 척척 맞습니다. 해라! 해라! 잘해줘, 잘해!
왜? 황소에게 할아버지 곁을 내주고도 예사로운 할머니. 영락 없는 한 가족입니다. 1년 중 바닷물이 가장 많이 빠진다는 영등시. 때마침 모습을 드러내는 하와도 할머니들. 오랜만에 바다가 길을 열어줬으니 벼르던 갯니를 나섭니다. 밤생이 잡아다가 애기들도 줬고 인혁도 먹고 그러려고 가요. 바다가 잠시 내어준 세상이 인간의 차지가 되자 맘껏 활개치고 다니던 개껏들은 서둘러 몸을 숨기고 때아닌 숨바꼭질이 시작됩니다. 얼핏 보기엔 돌멩이처럼 생긴 이것이 밤생이 성게. 단단한 껍질 속에 혀에 살살 녹는 속살을 감추고 있는 고동. 소라도 벌써 한가득입니다. 바다에서 나는 건 모든 인간에게 유용한 식재료가 됩니다. 갓 수확한 싱싱함이 가진 양념이나 조리법을 우선하니 돈 들여 꾸미는 웰빙 식단보다 귀합니다. 오, 낙지다! 귀촌한 지 얼마 안 된 아주머니가 쓰러진 소도 일으킨다는 낙지를 잡았습니다. 저기도 낙지도 나왔구나. 두 내외가 손수 거둔 수확물을 보니 섬 생활의 재미가 제법 쏠쏠해 보입니다. 맛있으세요? 참말로 맛있어. 무슨 맛이세요? 응? 무슨 맛이요? 이런 맛은 참말로 못 느끼요. 아주 막 들끓네, 고소하니 진짜 맛있어. 선생님들 안 먹어봐는 게 모르지. 참말로 맛있어. 이렇게 여먹어. 제일 맛있는 거 이거요. 괜일하다 이렇게 드세요 막? 네, 항상 배우면 됐거든. 배가 고프면 깨갖고 까먹고 그래요. 지금 제일 여물 때요 이거. 지금 1년에 가다가 제일 여물 때요. 하나 잡숴봐. 이제 이 물이 1년에 이거 한 번, 두 번씩 많이 안 나요. 저거 뭐냐. 물 매난 씨가 지금 이 씨가 지금 제일 매나요. 그래갖고 이제 해삼 잡으러 왔어. 우리가 바쁜데. 하와도와 정답게 마주앉은 이곳은 웃꽃섬 상화도. 이름에 걸맞게 봄을 알리는 형형색색의 꽃무리가 초입부터 눈길을 사로잡습니다. 주민이라고 해봐야 60명 남짓 살아가는 작은 마을에 누구 애간장을 녹이려고 이토록 고운 꽃들이 피고 지는 걸까요? 보여주기 위함이 아니라 스스로의 아름다움으로 앞다퉈 꽃망울을 터뜨리는 우리 꽃, 우리 자연. 아담한 섬을 둘러볼 수 있도록 조성된 정갈한 등산로를 따라 오르면 푸른 다도해의 절경과 사계절 내내 흐드러진 꽃밭이 한눈에 펼쳐집니다. 바다 위 작은 섬, 그 속에 소박한 무릉도원이 있습니다.
자연을 거슬러 육지와 하나가 된 섬이 있습니다. 어부들의 나침반이 되어주던 등대는 관광지가 되었지만 물때 맞춰 그물을 던지던 터전은 그대로입니다. 멸치잡이 철을 맞은 백야도 어부는 이른 새벽부터 출항을 서두릅니다. 한치의 어긋남이 없는 자연의 때를 놓치면 또 1년을 속절없이 기다려야 합니다. 점점 육지화되어가는 백야도엔 통발이나 낭장망을 이용한 소규모 어선이 대부분입니다. 한 해가 다르게 바다는 가물어가고 예측할 수 없는 재해도 늘어 조업은 점점 더 어렵습니다. 그래도 천상백군인 어부는 철마다 그물을 던져야 직성이 풀립니다. 힘들고 고달파도 이 감질나는 재미를 포기하기란 쉽지 않기 때문입니다. 평생 수족처럼 부렸던 어구는 제 몸처럼 익숙하고 아직도 황금바다는 이렇게 귀한 보물들을 내어줍니다. 멸치는 선도가 떨어지기 전에 잡은 즉시 내다 팔아야 하는 화로와 다릅니다. 그물에 걸려 올라오자마자 금세 죽고 말아 오래 방치하면 상하기 쉬운 멸치는 삶아서 건조시킨 후에 상품으로 출하해야 합니다. 배에서 내려 허리 한번 펴지 못하고 멸치막으로 향하는 어부. 멸치 어선을 부리는 이들이 공동으로 사용하는 작업장엔 해묵은 세월의 흔적이 고스란히 남아있습니다. 아궁이에서 모락모락 열기가 피어오르면 거친 뱃일로 고단했던 몸을 추스리고 멸치 팔아 살림 키울 꿈에 부풀었던 기억도 그대로입니다. 고온에서 즉시 삶아낸 멸치는 이제 소금기 가득한 해풍에 건조시킵니다. 체반에 담긴 멸치를 능숙하게 털어 말리는 어부의 모습엔 오랜 세월의 이력이 묻어납니다. 가진 것 없는 섬 사람들에게 멸치가 나는 바다가 있다는 건 커다란 축복입니다. 뼈가 으스러지도록 그물질해 자식들만큼은 육지살이 보내는 꿈만이 인생의 전부였던 사람들. 그 간절한 소망을 이루기 위해 바다에 목숨 걸고 달려온 세월. 멸치 잡아 가르친 자식들은 섬을 떠났지만 늙은 아비는 이곳을 떠나지 못합니다. 고기잡이의 청춘을 바친 어부에게는 그가 헤쳐나오지 못한 삶의 그물이 그림자처럼 남아있습니다. 육지와 섬을 잇는 연륙교는 섬 사람들의 묶여있던 두 발을 풀어줬습니다.